muitok khlaijaknani muchung laio. Elembak sao, Kaitorni samung khlai di, hakhe bororok kwdwkma romwi kwthang tongsak nono muitok khlai tongbai bana. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। ए दीदी, मेरा माची लो ना, इसको तो एचआईवी है। अब नहीं चलेगा। इससे गिफ्ट ना लेना, इसे तो एचआईवी है ना। अब नहीं चलेगा। एचआईवी स्टेटस के कारण भेदभाव करना अब नहीं चलेगा, क्योंकि एचआईवी साथ उठने बैठने, साथ खाने पीने और हाँ, गिफ्ट लेने से नहीं फैलता। आपके एचआईवी स्टेटस के कारण कोई भी भेदभाव करता है तो इसकी शिकायत राज्य के ऑम्बुड्समैन के पास दर्ज करें, क्योंकि एचआईवी स्टेटस के कारण भेदभाव अब नहीं चलेगा। अब नहीं चलेगा। ये वही एचआईवी पेशेंट है, मुझे नहीं करनी इनकी डिलीवरी। अब नहीं चलेगा। एचआईवी के स्टेटस पर भेदभाव अब नहीं चलेगा। और वैसे भी यूनिवर्सल प्रिकॉशंस के साथ एचआईवी फैलने का खतरा नहीं होता। आपके एचआईवी स्टेटस के कारण कोई भी भेदभाव करता है तो इसकी शिकायत हॉस्पिटल में कंप्लेंट ऑफिसर या राज्य के ऑम्बुड्समैन के पास दर्ज करें, क्योंकि एचआईवी स्टेटस के कारण भेदभाव अब नहीं चलेगा। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Chwng sak sakno bui bai mwng khujakna muchung laio, muitok khlaijaknani muchung laio. Elembak sao, Kaitorni samung khlai di, hakhe bororok kwdwkma romwi kwthang tongsak nono muitok khlai tongbai bana. Welcome to the Department of Microbiology and Biotechnology, School of Natural Sciences, Techno India University, Tripura. The department is aligned with NEP 2020 policy. The course curriculum facilitate all students over here to undergo the research-oriented courses, which is aligned with the industry-oriented manner. And all students over here are getting the overall facility of the high-tech, the modern laboratory facilities in this department. All the faculties in the department are expertise in microbiology and biotechnology. They are providing one-to-one mentoring, high-impact research projects to the student and student-centric learning they are offering, and so that the students can get more industry exposure across the country and they can settle in the high-tech industry in our country. Helping dreams become a reality. Come and join TIUT. Radhakrishna জুয়েলারি নিয়ে এসেছে বছরের সবচেয়ে বড় diamond festival, 16ই অগস্ট থেকে 31শে অগস্ট 2025। রোশনি ডায়মন্ডের অসাধারণ কালেকশন নিয়ে হাজির আমরা। থাকছে 100% ছাড় হীরের গয়নার মজুরিতে, সাথে নিশ্চিত উপহার প্রতিটি কেনাকাটায়। এমন সুযোগ আবার কবে আসবে? তাই আর দেরি না করে আজই চলে আসুন আপনার নিকটস্থ রাধাকৃষ্ণ জুয়েলারির শোরুমে। উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া, উদয়পুর, পোলো সেন্ট্রাল মল, আগরতলা। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি। সতর্ক হন, আপনি কি ফ্ল্যাট বা প্লট কিনেছেন অথবা কেনার পরিকল্পনা করছেন? তাহলে আগে নিশ্চিত হয়ে নিন প্রকল্পটি ত্রিপুরা real estate regulatory authority অর্থাৎ টি-রেরার রেজিস্ট্রেশন আছে কিনা। এখনো পর্যন্ত টি-রেরা 203টি রিয়েল এস্টেট প্রকল্পের রেজিস্ট্রেশন দিয়েছে। বিগত কয়েক বছরে 33 জন রিয়েল এস্টেটের গ্রাহক প্রতারিত হওয়ার পর টি-রেরা অফিসে অভিযোগ নথিভুক্ত করেন, যার মধ্যে 31টি মামলায় সুষ্ঠু নিষ্পত্তি করেছে টি-রেরা। বিস্তারিত জানতে যোগাযোগ করুন। Welcome to ICFAI University, a hub of knowledge, innovation, and excellence. Step into a world of endless possibilities and shape your future with us. At ICFAI University Tripura, we are committed to academic brilliance. Our diverse programs are designed to empower students with knowledge, skills, and innovation-driven learning, engineering the future with advanced technology and innovation, shaping tomorrow's legal experts with in-depth knowledge and practical exposure, training compassionate healthcare professionals to make a difference, building future sports professionals and educators. At ICFAI University, education goes beyond classrooms. Experience the best of academics, sports, and culture with our vibrant events. ICARIA, the state's best cultural extravaganza with world-class infrastructure, high-speed Wi-Fi, and a tech-enabled campus, we ensure a seamless learning environment. High-speed 2.5 Gbps capacity Wi-Fi 6 coverage across the campus, hostel, and classrooms makes ICFAI University Tripura a true giga campus. Join us and turn your dreams into reality. Your journey towards success begins here. Be a part of ICFAI University Tripura and shape your future. Admissions open now. প্রাণ lychee drink, প্রতি সিপে লিচি স্বাদে হয়ে যাবে ফ্রেশ। প্রাণ লিচি, প্রাণ লিচি, প্রাণ lychee. Pran Lychee Drink. Refresh your feelings. Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Sak muchungwi thwirwnani bagwi Tripura haste tabuk swkangwi tongkha. Thwini biyal wngmano sokomornani belai nangkukmani hwnwi Koktisalo Agartala Adarni Tea Estate ni CRPF Group Center ni Luaji Chakma bai chengjakmani sak muchungwi thwirwmani pandao kok sanani thangwi o kokno sakha hasteni montri okra Professor Raghu Manik Saha. Laithangnai 7 August salmario 90,000 ni abo tablet manjakmani patimungo kwrwngjak khoroksa drugs bani khlainaino Koktisalo arrest khlaikha Amtoli thanani police. Bini mung Sanjoy Sutradhar. Aboni yagulo Koktisalono bono salbani police remand swnwi Durbar Nagar tisakha Amtoli thanani police. Huijak koktwmani bisingtwi 41 mile amchaini Naka Point o checking khlai tongmani jorao TR01AY 1579 marini khungsa malkhungo naitugwi manjakha. Kaidok chisni package bisingo 134 kg siti kwran. Hatio aboni haridor 20 lakh hai wngano hwnwi sakha Mungiakami thanani OC Sonesh Debbarma. Chasol horo hotel malikni nogo no khachijak khe mankha hotel o samung khlainai khoroksa siklani mangkwthwi. Bini mung Santosh Saha. Patimung Rajakhor Agulini Chittaranjan Road amchaini koktwma. Abo hai kheno thwinai Santosh Sahani bibisongni kok silsamung. Hotel nokphang bai mental torture khlaijakmani bagwi sabai patimung patikha hwnwi. Haino hai khungsa scooty malkhung tei khungsa Eeco malkhung naharlala thudalaimani bai lahar patimungo kwlai thwikha bihik bwsai. Patimung Bishalgarh Gopalnagar TSR camp amchaini koktwma. Koktwi salphungo khoroksa borok pukhrini poto bubar kholnani thangwi twio kulugwi thwimani koktwma. Thwinaini mung Omol Kanti Saha. Patimung Udaipur Chandrapur Colony amchaini koktwma. Patimungno nugwi nokni bororokni bisingo nukjakha kha khammung. Tabuk koktwma sukrubwi. Sak muchungwi thwirwnani bagwi Tripura haste tabuk swkangwi tongkha. Thwini biyal wngmano sokomornani belai nangkukmani hwnwi Koktisalo Agartala Adarni Tea Estate ni CRPF Group Center ni Luaji Chakma bai chengjakmani sak muchungwi thwirwmani pandao kok sanani thangwi o kokno sakha hasteni montri okra Professor Raghu Manik Saha. Koktisalo Rotary Club of Aspiring Agartala tei CRPF ni thansa chubachu bai Agartala Adarni Tea Estate ni CRPF Group Center o khlaijakha kaisa sak muchungwi thwirwmani panda. Aswkni pandao narwk okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha. Aboni yagulono pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha, CRPF jawanrok security rwmani logi logi sak muchungwi thwibo rwui tongo. Abo kaisa kaham koktwma. Abai kheno aswk hakotorni montri bokhorok organ donation khlainani rokno twibo sakha koklam. Abai kheno teibo sakha khoroksa borok joto phasingno fit and fine tongkha hwnkhe bo kidney kaisa donate khlaiwi mano hwnwi. Abo simiya kidney transplant no twibo dal bidal sep sap tubujagwi tongo hwnwi. Abo hai kheno sak muchungwi thwi rwnani bagwi Tripura haste tabuk swkangwi tongkha. Tei thwini biyalo thwi rwnani phainani bagwi naharjaknani nangnai samung humung. Aboni bagwi blood transfusion committee swnamjakha hwnwi. Thwi rwkha hwnkhe sakhamni bagwino kaham hwnwi sakha hasteni montri okra Professor Doctor Manik Saha. और मुझे अभी भी याद है, दूर दूर से कहाँ कहाँ से आप लोग आए हो, मुझे घटना मुझे अभी याद है। मैं दिल्ली से आ रहा था तो मेरा बगल में बहुत जगह मैंने ये चीज़ बताया। मेरे बगल में एक लड़का बैठा हुआ है, यंग लड़का है, लेकिन वो उछल उछल कूद कर रहे थे। मैं बोला, "क्या हुआ?" पता नहीं, वो रेस्टलेस था। तो मैं उसको पूछा, "क्या नाम है तुम्हारा?" तो बोला, "मैं तो ये सम जादव," ऐसा कुछ बोल रहा था। "कहाँ से आए?" "मैं तो रांची से, दिल्ली होके मैं रांची से आया हूँ।" "कहाँ काम करते हो?" "त्रिपुरा में।" "त्रिपुरा में काम करते हो? कहाँ?" बोला, "गोमती डिस्ट्रिक्ट में पोस्टिंग।" "किसमें?" "बीएसएफ।" वो पूछा मुझे, "आप क्या करते हैं?" तो मैंने कहा, "मैं तो अभी राजनीति में हूँ।" "तो राजनीति में, तो राजनीति में क्या करते हो?" मैं बोला, "पहले मैं डॉक्टर था, अभी डॉक्टरी छोड़ के राजनीति में आया।" "तो राजनीति में आपको कैसा चलता है?" तो मैंने कहा, "चलता है, किसी तरह चल रहा हूँ।" तो उसके बाद बोले, "तो आपका क्या काम करते हैं?" मैं बोला, "मैं चीफ मिनिस्टर हूँ त्रिपुरा में।" जैसे मैंने चीफ मिनिस्टर कहा, वो सीधा हो गया थोड़ा। बोला, "आप चीफ मिनिस्टर हो? चीफ मिनिस्टर थोड़ी ऐसा होता है। चीफ मिनिस्टर तो क्या ऐसा होता है भाई?" तो चीफ मिनिस्टर होता है, मतलब ऐसा लगेगा कुछ बैठा है और मैं भी थोड़ा सा, माने उस हिसाब से मैं अपने आप को यहाँ पर बैठाऊंगा, मैं बैठूंगा। मतलब मैं तो ऐसा ही हूँ, साधारण आदमी। उसके बाद वही आदमी मुझे कहा, वो बीएसएफ का जवान, मैं आप लोग को देख के कहाँ कहाँ से आप लोग आए हो, बताया कि मैं अपना दो बच्चे को छोड़ के मैं आया हूँ घर में, और थोड़ा सा मैं अनरेस्ट था और इन लोगों के लिए वो सोच रहा था, लेकिन आपके साथ बात करने के बाद मेरा हर जो एगोनी है मेरा दिमाग में, सब खत्म हो गया। और जाते जाते वो लास्ट में मुझे कहा, "आपके साथ एक फोटो खिंचवाना चाहता हूँ।" तो जरूर खींचिए। और ये भी कहा, "मेरा जिंदगी में हमेशा एक सॉरी फीलिंग्स रहेगा जिंदगी भर, ये त्रिपुरा के मुख्यमंत्री को मैंने नहीं पहचाना।" तो मैंने बोला, "ठीक है।" तो यही है, जो भी है, हम लोग भी पढ़ने के लिए बाहर गए। मैं पटना में अपना ग्रेजुएशन किया, पोस्ट ग्रेजुएशन मैंने लखनऊ से किया है। तो ये जिंदगी भर ऐसे चलता रहेगा, जहाँ भी आप लोग रहोगे, और वही अपना देश है, वही आप समझोगे, ये अपने सेम जगह में हो। और मैं फिर से रोटरी क्लब और सीआरपीएफ जो है, खास करके आईजी साहब को मैं धन्यवाद देना चाहता हूँ। इस तरह एक प्रोग्राम आप लोगों ने मिल के यहाँ पर किए हो, सबको मैं फिर से ये धन्यवाद देते हुए मेरा वाणी को विराम देना। नमस्कार, जय हिंद, माता की जय। Abono karwi bo Agartala hasteni montri okra Professor Doctor Manik Saha teibo sakha thwini kono jat tei dhormo kwrwi. Jotoni thwino same blood group simi se juda hwnwi. Thwi jotono no muitu khlai rwo joto thansa hwnwi. Aswkni pandao hasteni montri okra Professor Doctor Manik Saha no karwi bo manjakha Rotary Club of Aspiring Agartala ni achuphang Doctor Damodar Chatterjee, tangphang Jumor Manik Sengupta, IGP CRPF Bimal Kumar Bisht no khobwi tei kubun adongrok. Aswk CRPF jawan tei Rotarian sak mwswngwi thirlaikha. Rajakhor Agulini simi program ni kokthum Chini Khorang. Laithangnai 7 August salmario 90,000 yaba tablet manjakmani patimungo kwrwngjak khoroksa drugs baniya khlainaino koktwi salo arrest khlaikha Amtoli thanani police. Bini mung Sanjoy Sutradhar. Aboni yagulo koktwi salono bono salbani police remand swnwi dorbarnogo tisakha Amtoli thanani police. Patimungno twi koktwmani bisingtwi saimankha laithangnai 7 August salmario 90,000 yaba tablet no khobwi khoroksa auto malkhungni driver no arrest khlaimani koktwma. Bini mung Subir Sutradhar. Aboni yagulo Subir Sutradhar no kok songpringmani yagulo sawi mankha Sanjoy Sutradhar mungwi khoroksa borokni aroni tubujakha o yaba tablet hinwi. Paithago bini thani koktwma manmani hai kheno patimungno twiwi chetwi naitugmungo ongkhormani Amtoli thanani police. A patimungno twi borokni thani kaisa information sokphaikha Sanjoy Sutradhar malkhung bai Badharghat phaising thangwi tongo hinwi. A koktwma manmani logi logino Amtoli thanani police thangwi Badharghat POC amchaini Sanjoy Sutradharno arrest khlai tubukha hinwi sakha Amtoli thanani OC Paritosh Das. গত 7ই অগাস্ট সন্ধ্যার সময় আমরা 90,000 ইয়াবা ট্যাবলেট সহ সুবীর সূত্রধর নামে একজন লোককে আমরা আটক করি তার অটো সহ। পরবর্তী সময় তাকে ইন্টারোগেশন করে আমরা জানতে পারি এই সুবীর সূত্রধর সঞ্জয় সূত্রধরের বাড়ি থেকে এই ইয়াবা ট্যাবলেটগুলি নিয়ে আসছিল। তার ইন্টারোগেশনের বেসিসে আমরা আজকে সঞ্জয় সূত্রধরকে আটক করেছি এবং তাকে 5 দিনের পুলিশ রিমান্ড চেয়ে আমরা আদালতে আজকে প্রেরণ করব। কোনখান থেকে আটক করেছে? আজকে তাকে আমরা একটা সিক্রেট ইনফরমেশন পেয়েছি, সে গাড়ি দিয়ে আসছে, এই খবরের ভিত্তিতে আমরা বাজারঘাট যে বিওসি আছে, বিওসির কাছ থেকে তাকে আমরা আজকে আটক করতে সক্ষম হয়েছি। উনার বাড়ি থেকে তো এনেছে, উনি কোথায়, এই অটো চালক কোথায় নিয়ে যাচ্ছিল, উনাকে কি আটক করা হয়েছে? হ্যাঁ, অটো চালককে তো আমরা 7 তারিখে আটক করলাম। না, না, উনি যেখানে নিয়ে যাচ্ছিল। না, এটাকে আটক করা হয়নি। আমরা রেড করেছি ওনার বাড়িতে, যে রাজা শাহ, তার বাড়িতে আমরা রেড করেছি, তাকে পাইনি। আর এই কেস কানেকশনে আমরা তাকে অ্যারেস্ট করব। Aboni yagulono kokti salo bono salbani police remand sini dorbar nogo tisajakmani. Abo haikheno patimungo tei sabo sabo kwrwngjak tong abono twiwi chetogwi naitugmungo ongkhorjak tabuk police. Bishalgarhni simi jiboni kokthum chini khorang. Huijak koktwmani bisingtwi 41 mile amchaini naka point o checking khlai tongmani jorao TR01AY 1579 marini khungsa malkhungo naitugwi manjakha. Kaidok 17 package bisingo 134 kg siti kwran. Hatio aboni haridor 20 lakh hai wngano hwnwi sakha Mungiakami thanani OC Sonesh Debbarma. এই যে number, chassis number তো আছে, আছে, এখানে আছে তো। হ্যাঁ? Patimungno twi Mungiakami thanani OC Sonesh Debbarma sakha, kokti salo borokni thani kaisa huijak koktwma sokpaijak tongmani hwnwi. Abai koktwma mankha hwnkhe SDPO ni gosimung bai Mungiakami thanani OC tei police ni kaisa team thangwi 41 miles amchaini naka point o checking khlaiwi tongmani. Aphuru no Agartala ni simi phaiwi tongnai TR01AY 1579 marini khungsa malkhungo naitugwi mani koktwma. Aboni yagulo a malkhungno kasuwi narwkha police. Paithago SDPO DCM ni manjakmungo a malkhungo khlaijakha raid. Aboni yagulo malkhungo raid khlai manjakha 67 packets bisingo 134 kg siti kwran. Hatio aboni haridor 20 lakh hai wngano hwnwi sakha Mungiakami thanani OC Sonesh Debbarma. Tini phung 10ta 5 o secret kaisa information manwi chwng SDP ni permission nawi nakao checking khaikha, barricade bokha. Aphuru kaisa gari, TR01AY 1579 Tata AC gari phaikha, o gari phaimani pore chwng atkukha. Atkugwi independent witness, DCM, SDPO soho gari no check khaikha. Check khaimani pore total 67 nos bundle ganja. Abo hai khe recovery wngkha. Total chwng weight machine bai naiwi 134 kg dry ganja manjakha. Hwnkhe chwng driver no arrest khaikha. Driver hwnkhe Deepak Uya hinwi bumung, bono kaisa arrest khaikha. Bini nok hwnkhe Mohishkhola SPS ni under o. Bo chwng preliminary interrogation no bo sakha Agartala dikni phaiwi, Kulaio thana hinwi sao bo Ambassa o. Abo hai kheno malkhungni driver no arrest khlaikha Mungiakami thanani police. Bini mung Deepak Uria, bini tongthai East Agartala thanani Moheshkhola amchaio. Abo hai kheno patimungno twiwi chetugwi naitugmungo ongkhorjak tabuk police. Khowaini simi Biplabni kokthum chini khorang. Number, chassis number তো আছে, আছে, এখানে আছে তো। হ্যাঁ? Chasal horo hotel malikni nogo no khachijak khe mankha hotel o samung khlainai khoroksa siklani mangkwthwi. Bini mung Santosh Saha. Patimung Rajakhor Agulini Chittaranjan Road amchaini koktwma. Abo hai kheno thwinai Santosh Sahani bibisongni koksilsamung. Hotel nokphang bai mental torture khlaijakmani bagwi sabai patimung patikha hwnwi. Patimungno tei koktwmani bisingtwi sawi mankha Kaman Chumuni Liton Debni hotel o samung khlaimani Santosh Saha mungwi khoroksa sikla. Hotel o samung khlaimani yagulo horo hinkhe malikni nogo thangmani koktwma. Phiyaba chasal horo hinkhe salbrumni hai kheno hotel ni samung pai malikni nogo thunani thangmani. Aboni yagulono paithago malikni nogo khachijak khe mankha Santosh Sahani mangkwthwi. Abai patimungno nukha hwnkhe no thwinaini bibijwk koksilsamung rwkha malik bai mental torture khlaijakmani bagwi se abo hai patimung patikha hwnwi. আমার কয়েক, 1 ঘন্টা আগে ও নিতাই দেবনাথ, হের লগে দোকানে থাকে, ফোন করে কইছে, "সন্তোষে তো দরজা খুলে না, 3 ঘন্টা ধরে বন্ধ।" তখন কিন্তু আমি বুঝে লেছি। তারপরে আমি কইছি আমার জামাইরে, "তাড়াতাড়ি চলো।" আইছি, দৌড়ে আইছি, হেরা তালাই খুলে না, বুঝিনি? পুলিশ আগে না, আমডাকে তো, এরা তালা খুলে না। কে খুলে না? ওই এরা সবাই তালা খুলতে পারে না বলে। তালা খুলতে না। এই চুপ! কথা বলতেছে না। তালা বাড়ি দিলে তালা ভাঙে না, এটা কোনোদিন হইতে পারে? আচ্ছা, যাক, তালা খুলছে না। এরপর তারা আইসে, তালা টালা খুলছে, দরজা খুলছে, দরজা খুললা দিয়ে আমার ভাই ঝুলে রয়েছে ফাঁসি। ছোট্ট ভাই আমার, আমার বয়স নাই বেশি, জানেন নি? আমার ভাই খুব সুন্দর, কিন্তু আমি যে ওই কালা পলিথিন দিয়ে বাঁধি না আমার ভাইয়ের রূপটা, এটা কিন্তু আমি দেখতে পারতাম না। এটা কিন্তু আমার নজর না। আপনারা কটার সময় খবর পাইছেন? কইতাই না, আমি তো এটা মাথাত নাই তো। আমরা 9:30টার দিকে খবর পাইছি। হ্যাঁ, এমন টাইম হইব। ঠিক। এটা মাথাত নাই, স্যার। ওই, এরপরে আইছি তো, এরা আছে না, পুরো কুশিয়ার রস খাইছিল, আদর করছিলাম, ঘুমাই রইছে। জানেন নি, 1 মাস ধইরা আমার ভাই ফোন কইরা কইতাছে, "জানোস নি বইন, দোকানটার ভিতরে থাউনি ইচ্ছা না, আত্মবিত্ত সমান করে, এত ক ক্যাশের তো বলে হেই না, ওই জায়গা সেই না, এই জায়গা নতুন একটা খোলা রাখছে, এটার কারণে যত অশান্তি।" 12 বছর থেকে রয়েছে। এ কথা কইতেছে না? শুনেন না। কে অপমান করে? মালিকে, লিটন দাস। আচ্ছা, কি কারণে এরকম করে? ওই, হ্যাঁ বলে কিতা করে না করে, ক টিফিন দিছি, 130 টিয়ার না কত টিয়ার, আর ভুলে গেছে কাজের তাইছে, মালিকে কইছে, "কত টিয়া রাখতাম কি রে?" ক 30 টিয়া রেখে দেন। এটার লেগে কেস শুরু হয়েছে। আমার সামনে দিয়ে কি একজন দাঁড়াইবো খাওন? আর একটা কথা হচ্ছে কি জাননি, 12 বছর থেকে হে এই দোকানো কাজ করে, ঠিক আছে? তাহলে আজকে হের বয়স আছে গা 28, 27, 28 হইব। 12 বছর থেকে এত বছরের ভিতরে যদি প্রায় 15 বছরের উপরে। হ্যাঁ, চুরি যদি না করে, পুরানা মানুষ কিন্তু। বাজার করন, হাট করন, সংসার চালান, তাইনে কদিন গেছে দোকানে? জিজ্ঞাসা তাইনে, তাইনে কদিন গেছে? বাজার করন, হাট করন, রান্ধন বাড়ন, আজকে কি রান্ধ হইব, আজকে হেই হইব, সেই হইব, সমস্ত কিছু আমার ভাইয়ের উপরে আছিল। এতদিন দেখছো না চুরি করছে যে? আর ওখানে আমার ভাই বলে চুরি করে দোকানো, এটা বলে চুরির অপবাদ দিয়ে আমার দামা চাপা দিত আর কি, বুঝছেন নি? চুরির অপবাদ দিতেছে আমার ভাই। আমার ভাই চুরির অপবাদ দিয়ে মাইরা লেগেছে। আমার ভাই বিয়া করছে না, কিচ্ছু করছে না, আবু একটা পোলা। আপনার কি মনে হয়, আপনার ভাই কি কারণে আত্মহত্যা করতে পারে? আমার ভাই আত্মহত্যা কি কারণে করতে পারে জানেন? মনের থেকে কই, এরা যে মানসিক অশান্তি দিছে, আমারে ফোন করছে আমার ভাই, কই, "বইন, মানসিক অশান্তির কারণে মনে কয় মরে যেতাম গা, কিন্তু কিতা করুম, গাড়ি একটা নামাইছি, তোরাও আসো, জানোস নি, গাড়িটা যে নামাইছি, ইনস্টলমেন্টটা তো চালা লাগবো, এর লেগে এই দোকান তো মনে কর মাসে এক লগে কটা টাকা পাই, এর লেগে আমি ওখানে কিচ্ছু করতে, দোকানটা বাড়িতে না, দোকানটা বাইরে দিলাম বলে, জানোস নি, গার্ড ডাক্কা দোকানটা বাইরে ফিরে দিছে।" এমন এমন করছে, এরপর অপমান সহ্য করে রয়েছি। আমার ভাই অপমানে লাঞ্ছনা তার থেকে হয়েছে, এত বছর পরে একটা লোক যদি এমন করে, তাইনের বাইতে ছিল, তাইনের বাইতে ছিল, তাইনের খাওয়াইতো, আমার ভাইরে অস্বীকার করতাম না আমি। তাইনি আমার ভাইরে খাওয়াইতো, পড়াইতো, দুর্গা পূজা এলে বোনাস দিত, সব কিছু দিত, আদরে আপ্যায়নে তারাই করতো। তার কোনো সন্তান ছিল না, সেদিন এনে একটা মাইয়ারে কিন্না আনছি, কিন্না, তার কোনো সন্তান নাই, আমার ভাইরে সন্তানের মতো দেখছে। আর লগে যে আরো দুইটা আছে, একটা পুরান হের লগের ওই কর্মচারী নিতাই দেবনাথ, আর নতুন একটা আইছে, এটার নাম আমি জানি না। এই দুটোটা মিললে তো আরো বেশি অশান্তি হতো। ও রাহুল, এর নাম রাহুল। দুটোটা মিললে তো আরো বেশি, মানে, হে পুরো মানসিক অশান্তির ভিতরে, মানসিক, তারা হেরে মানসিক অশান্তি দিয়ে মারছে। আমার পরিষ্কার কথা, তারা মারছে। আপনার ভাইয়ের সঙ্গে কে থাকতো এই রুমের মধ্যে? এই রুমের ভিতরে নিতাই দেবনাথ থাকতো। এই রুমের ভিতরে, হ্যাঁ, সব কিছু জানে। এবং আমার ভাইয়ের ঘরের মধ্যে একটাই আছে, এই সোনার একটা চেইন আছে কিন্তু, এরপর একটা হাতের ব্রেসলেট আছে, আর দুইটা দামি মোবাইল আছে, মনে হয় লাখ টাকা মোবাইল দি, দুইটা দামি মোবাইল আছে। নিতাই দেবনাথ যে ছেলেটা, উনি তো কইছে যে উনি কিছুই জানে না। আচ্ছা, ঠিক, এই দাঁড়াও, কথা বলছি তো। ঠিক আছে, মনে করেন কিছু জানে না, হ্যাঁ, আপনিও তো মানুষ, এটা বুঝেন তো। আমি যদি আপনার লগে একটা রুমের ভিতরে দিনের পর দিন, বছরের পর বছর, দিনের পর দিন না, কিন্তু বছরের পর বছর থাকতেছি, আপনি মরে যান, আমি কিছু করতাম না। আমারে কইতে পারবেন কথাটা? আমি ভুল কইছি কিছু? আমি কিছু কইতাম না, আপনি মরে যাবেন। আমার লগে থাকে, আমার লগে নিতাই, আমার ভাই যাইতো কন্টিনিউ, আমার ভাই যতদিন যাইতো ততদিন হ্যাঁ যাইতো, এরও রাখি দিতাম আমি, আমি আর ভাইয়ের মতো দেখতাম সব কিছু। মানে হ্যাঁ, আমার ভাই যদি কিছু খাইতো, নিতাইর লেগে কিছু লইতো, হ্যাঁ অস্বীকার করতে পারবো না যদি মানুষের বাচ্চা হইতে। Yang tei khaksa phaising hwnkhe patimungno twiwi hotel ni malik Liton Deb tei bobai baksa samung khlainai rok tamo sakha phaidi khwnawi nailaiano tabuk. তে ডাক দিয়া কইছে, "নিতাই, তখন তে বাইরে গেছিল আর কি, একজন লোক কথা কইতো।" আরে, "তেমা, আয়, রুটি কটা বাজন লোক কাস্টমার বই রইছে, পাইতাছে।" তাই আর রুটি বাজছে, রুটি বাজতে গিয়া তো ভালো রুটি বাজছে। বাজ্যা টাজ্যা সেটা সারতাছে, এমন টাইমে আমি বিহারি পোলাটার বাইরে গেছি পরে, বিহারি পোলাটার কইছে, "চার গ্লাস কুশারের রস লইয়া আমরা খামু।" চার গ্লাস কুশারের রস আনছে, তে তিন গ্লাস লইয়েছে, এক গ্লাস আমি আইতুই খাইয়ে পড়ছি। আমি কই, "তাহলে তারারে তিন গ্লাস দিয়া।" কয়, "তিনটা নিতাম।" আমি কই, "হ।" তে তিন গ্লাস লইয়ে গেছে যখন, এর মধ্যে আমি ঘরে আইয়ে পড়ছি, আইয়া ক্যাশো বইয়ে রইছি। তে রুটি বাজে, তে ভিতরে কাজ করে, তারাও কাজ করে। তিনজনরে তিন গ্লাস দিছে। তো তে যে রুটি বাজে, আমি কই, "টেমারে ইয়ান দিলা।" তো টেমারে দিছে, দিছে পরে তে হাসি দিয়া গ্লাসটা লইয়া খাইছে, খাইয়া আবার বিহারি পোলাটার লগে হাসি দিয়া কথাও কইছে, কি সুন্দর হাসি দিয়া। রুটি টুটি বাজা শেষ, তে কাজ সারলে পর একটু বাইরে হয়, এখানে বাইরেই থাকে। আজকে তে বাইরে হইয়া ঘন্টা, দেড় ঘন্টা হইয়া গেছে বাইরে না। কটার সময় বেরিয়েছে? 6:30টার কাছাকাছি হইব বা 6:40, 40 হইব। বাইরে হইছে, বাইরে হইছে যে আইয়ে না। তা আমি কিতা করছি, 7:30টার কাছে বাজে পরে বা 7:40 মনে আমার দোকানে ঘড়িটা বাজে, মোবাইলে কম হইব। আমি ডেইলি চন্দ্রপুর যাই বাজার করতাম, তো চন্দ্রপুর গেছি, গিয়ে ওই বাচ্চার দুধ লইছি, ফোন করে কইছে, ইয়া, কি জানি কয়, কালকা পারো না, গোপালের লেগে এক সিদ্ধ নিরামিষ আইনো, নিরামিষ লইয়া আইছি। এরপরে তারা আমিষ খাইব রবিবার, দোকান বন্ধতে মাংস আনছি, ব্রয়লার, দুইটা মুরগি কাটাই আনছি। লইয়া আইতাছি, আউনের টাইমটার মধ্যে ওই হে তার কাকিরে দিয়ে ফোন করাইছে। কি গো, নিতে পাঠাইছে আটার প্যাকেট নিতে করতে, ঘরের দি চাবি পাই না, গিলতালা। চাবিটা ইয়ানো থাকে আর কি, আইয়া যার যেমনি ঢুকে। চাবি পাই না, চাবি পাই না। তুমি কই রাখছো চাবি? আমি না, তারা তো রেখে গেছে। সকালে আমি ধরছিলাম, ধইরা তো জাগা তুই চাবি রাখছি। চাবি তো কোনো কারণে ফালাইছি না, পাইতাছে না। তো এর আমি কইছি, নিচ টিচ খুঁজিয়া দেখো, কইরে টইরে গেছে কানি। ওই কানিসটা পাই আর কি চাবি, এই কানিসটা। খুঁজিয়া টুজিয়া পাইছে না, পাইছে না পরে আমি কই, "তুমি যাও গা, মানে আটা শান্তি বাড়াতে আমার নাম কইয়া তুমি লইয়া লাও, তোমারে চিনি নি?" কহ, "চিনি।" হ্যাঁ, চিনলে তো সারছে, তুমি একটা আশীর্বাদ আটার প্যাকেট লইয়া যাও গা। লইয়া তে গেছে গা দোকানো। এবার আমি বাজার লইয়া আইয়া চাবি খুঁজতাছি, চাবি আর পাই না। হঠাৎ করে আমি লামসাম লইয়া দেখি। ঘটনাটা বলতে প্রথমে হে তোমার সারাদিন কাজ টাজ করলো। হ্যাঁ, সারাদিন কাজ টাজ কইরা রুটিও বানাইছে। রুটি টুটি বানাইয়া হে সবসময় যে টাইমে বাইরে, ওই টাইমে বাইরেছে। কটার সময় বেরিয়েছে? কয়টার সময় বলতে 5:30, 6টা মনে হইব, ঠিক ঘড়িটা দেখছি না। তো আমি তো আমার কাজ করতেছি, তো আমার কাজ আমি করতেছি। তো হে আমার উপরে গেছে আবার, আমি একটু বাইরে গেছি। তো এই এতটুকু। এরপরে তো আর মনে হচ্ছে আমরা মনে হচ্ছে হে সবসময় যে কাজ করে, এই কাজই করে। তো এরপরে ওই হে পাঠাইছিলাম আটা আনানোর লেগে, মানে আমরা ওই আটা থাকে, তো আটা আনানোর লেগে পাঠাইছি, এরপর চাবি পাইতেছে না। তো চাবি তো পাইতেছে না, এরপরে দেখতেছে আর কি এই সময় থেকে মানে কি হইছে, ইয়ানো থাকে, তো চাবিটা পাইতেছে না দেখা, এরপরে কাজ ফোন করছে, কাজ পাইছে, আর সেটা দেখতেছে আর কি। তখন কি দরজা বন্ধ আছিল? হ্যাঁ, দরজা বন্ধ আছিল। গ্রিল তালা দিয়ে রাখছে, গ্রিল ঢুকিয়া ভিতর দিয়ে তালা দিয়ে রাখছে। রুমের দরজা বন্ধ আছিল? হ্যাঁ, রুমের দরজা বন্ধ আছিল। দরজাটা আপনারা পরে কিভাবে খুলছেন বা কি সন্দেহ হইছে? ভিতর দিয়ে লাগাইন না ছিল। ভিতর দিয়ে লাগাইন না ছিল, দিকে পরে সন্দেহ হইছে আর কি। এই দরজাটা কি আপনারা ভাঙছেন না পুলিশে ভাঙছে? না, এভাবে ভাঙছে। আচ্ছা, দরজা খোলার পরে কি অবস্থা দেখছেন? কি অবস্থা দেখছে, এটা তো আমি আসিলাম না। এটা ঠিক কইতে পারতাম না, কি অবস্থা ছিল। Abai patungni koktwma mankha hinkhe no patimung thaio thang sokphaikha police. Aboni yagulo paithago police mangkwthwino tikhlai postmortem ni bagwi sakham nogo twlangjakmani koktwma. Patimungni kubui koktwma tamo patimungno twiwi chaitugwi naitugmani yagulono sawi manai. Rajakhor Agulini simi Pranamni kokthum chini khorang. Haino hai khungsa scooty malkhung tei khungsa Eeco malkhung naharlalai thutailaimani bai lahar patimungo kwlai thwikha bihik bwsai. Patimung Bishalgarh Gokulnagar TSR camp amchaini koktwma. Patimungno tei koktwmani bisingtwi saimankha, Khowai Khonke amchaini Dibakar Ghosh tei bini bihik Priyanka Ghosh Rajakhor Agulini Toleswar amchaio bara tongmani samungni bagwi. Aboni yagulo sandhio office off tongmani bagwi buma buphano logio twlangwi Kosba Kali mondiro mwtai rwnani thangmani koktwma. Mwtai rwui kiphilwi phaiwi tongmani jorao bini buma buphano malkhung bai nogo kiphilwi hormani yagulo borok bihik bwsai scooty bai khe Sepahijala nokha khara amchaio thangwi tongmani koktwma. Abo hai kheno Gokulnagar TSR camp bwskango phai sokphaikha hwnkheno khungsa Eeco malkhung bai naharlalai thutailaimani koktwma. Aro no malkhungni kwlaiwi sago dukhu mankha khoroknwi. Patimungno nukha hwnkheno TSR tei amchaini lukurok kuthumlaikha. Abo jorao no patimung thaio phai sokphaikha malkhung bai phaiwi tongnai nokni bororok. Aboni yagulo nugwi mankha bwsla tei bahamjwk lamao klaijak. Abo hai patimungno nukha hwnkheno TSR jawanrok malkhung bai khe Dibakarno Hapania sakham nogo tubui phaimani koktwma. Yang tei khaksa phaijing hwnkhe Priyankano twlangjakha Bishalgarh bwkhakse sakham nogo. Aboni yagulo sakham nokni saknainirok Priyankano examine khlaimani yagulo thwikha hwnwi sakha. আজকে রবিবারের বেলা 3টা 25-30 নাগাদ গোকুলনগর TSF camp second গেটের কাছাকাছি একটা স্কুটিতে খুব সম্ভবত নবদম্পতি আছিল, তারা কসবার দিকে যাইতেছিল। আর একটা ইকো, মারুতি ইকো আইতেছিল, সেটা মনে হয় সামনাসামনি ধাক্কা মারছে ইকো দিয়ে স্কুটিতে, যার ফলে দুজন রাস্তা থেকে ছিটকে গিয়ে প্রায় 15-20 ফুট দূরে গিয়ে পড়ছে। এলাকাবাসীরা সহায়তা নিয়ে এসে আমরা সঙ্গে সঙ্গে পার্শ্ববর্তী টিএসএফ হসপিটালের অ্যাম্বুলেন্স দিয়ে একজনরে, আরেকজনরে মারুতি দিয়ে আমরা সঙ্গে সঙ্গে বিশালগড় হাসপাতালে পাঠাইছি। এখন দুজনেরই অবস্থা আশঙ্কাজনক আছে, আমরা আশা করি তারা সুস্থ থাকবে। Yang tei khaksa phaising hinkhe Debakor Ghoshno Habania sakham nogo tubui phaimani yagulo sakham nokni saknainirok examine khlaimani yagulo sakha thwikha hwnwi. Abo hai khe bwsla tei bahamjwk thwimani patimungni koktwma mankheno sakham nogo chirik khogwi kaplaikha nokni bororok. Patimungno twi nokni bororokni logi logi amchaini lukurokni bisingo nukjakha kha khamung. Bureau Report, Chini Khorang. Koktwi salphungo khoroksa borok pukhrini podo bubar kholnani thangwi twio kwlwgwi thwimani koktwma. Thwinaini mung Omol Kanti Saha, patimung Udaipur Chandrapur Colony amchaini koktwma. Patimungno nugwi nokni bororokni bisingo nukjakha kha khamung. Patimung hinkhe abo hai koktwi salphungo Monosa mwtai rwnani bagwi Omol Kanti Saha mungwi khoroksa borok podo bubar kholnani bagwi nokni pukhrio thangmani koktwma. Aphuruno twio kwlwk khana hwnwi. Jora kolokma lai thangmani yagulo phano nogo kiphilwi phaiya wngmani bai nokni bororok naituknani chengmani. Paithago pukhrio thangwi naitukmani yagulo aborokni mang kwthwi mankha hwnwi koktwmani bisingtwi saimankha. Patimungni logi logino tubujakha Gumoti Hangkor sakham nogo. Phiyaba sakham nogo phai sokbaikha hwnkheno sakham nokni saknainirok thwikha hwnwi sakha bono. Abai patimungni koktwma mankha hwnkheno nokni bororokno khobwi amchaini lukurokni bisingo nukjakha kha khamung. ঘটনাটা আনুমানিক 9টা, 9:30টার। আচ্ছা। বাবা শাপলা ফুল তুলতে গেছিল। আচ্ছা। তো শাপলা ফুল তুলতে গেছে, আমরা কাজে ব্যস্ত আছলাম, আমরা পুকুরে ঘাটে গেছি, আমি খুঁজে পাইতেছি না বাবারে। এখন পুকুরে নামাইছে একজন, গিয়া দেখে বাবা জলাত নিচে। বাড়ির পুকুরেই নাকি এটা? বাড়ির পুকুরে। পূজা পালি আছে নাকি কোনো কিছু? মনসা পূজা আছে। আচ্ছা, কি নাম আপনার বাবার? অমলকান্তি সাহা। বয়সটা কত হইব? 65। কোনো কি কাজকর্ম করতো না এমনিতে এখন? এমনি রিটায়ারমেন্টে আইছে, জব করতো। কোন ডিপার্টমেন্টে? এডুকেশন। আচ্ছা। কটার দিকে, 9:30টার দিকে ঘটনাটা? এরকম 9টা, 9:30। অন্য কোনো প্রেশার টেশার আছিল নি আগে? আগে হাই প্রেশার আছিল। আপনার কি বাবা তো না? কি নাম আপনার? আমার নাম রাকেশ চন্দ্র। কতজন আছে পরিবারে তারা? ভাই বোন? আমরা পরিবারে টোটাল পাঁচজন। পাঁচজন সদস্য আছে। অমল সাহা 65 বছরের একজন লোক, তার বাড়ির লোক পরে আসে, কিছু লোক তাকে নিয়ে আসে, জলে ডুবে ওনার মৃত্যু হয়েছে জানা গেছে। হাসপাতালে আনার পর আমরা ওকে মৃত বলে ঘোষণা করি। কটার দিকে ঘটনাটা? ঘটনা 11টা নাগাদ নিয়ে আসে। কোন জায়গার ঘটনা? চন্দ্রপুর কলোনি 3 নাম্বার। Udaipurni simi Rajibni kokthum, Chini Khorang. Tabuk kisa lenglamani jora teibo hasta hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Chwng sak sakno bui bai mwng khujakna muchung laio, muitok khlaijaknani muchung laio. Elembak sao, Kaitorni samung khlai di, hakhe bororok kwdwkma romwi kwthang tongsak nono muitok khlai tongbai bana. Chini bwkhao tamo tamo tong sai de man? Jolima, naislema, naimanya wngma, khamrema, butharna muchungma, buinino sakni khlai nanani muchungma, akorok abo twirokno khibiya sak. Jeswk phano suridi sandi, kabui hopung sapung sandi manglak. Swngcharni mol painai kha, uansugwi norok naijasidi. O takhukrok, bukhukrok, phaibaidi, kha kiphildi. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Sak muchungwi thwirwnani bagwi Tripura haste tabuk swkangwi tongkha. Thwini biyal wngmano sokomornani belai nangkukmani hwnwi Koktisalo Agartala Adorni Tea Estate ni CRPF Group Center ni Luaji Chakma bai chengjakmani sak muchungwi thwirwmani pandao kok sanani thangwi o kokno sakha hasteni montri okra Professor Raghu Manik Saha. Laithangnai 7 August salmario 90,000 yaba tablet manjakmani patimungo kwrwngjak khoroksa drugs baniya khlainaino Koktisalo arrest khlaikha Amtwlwi thanani police, bini mung Sanjoy Sutradhar. Aboni yagulo Koktisalono bono salbani police remand swnwi Durbarnogo tisakha Amtwlwi thanani police. Huijak koktwmani bisingtwi 41 mile amchaini Naka Poyano checking khlai tongmani jorao TR01AY 1579 marini khungsa malkhungo naitugwi manjakha. Kaidok chisni package bisingo 134 kg siti karan. Hatio aboni haridor 20 lekhai wngano hwnwi sakha Mungiakami thanani OC Sonesh Debbarma. Chasal horo hotel malikni nogo no khachijak khe mankha hotel o samung khlainai khoroksa siklani mangkwthwi. Bini mung Santosh Saha. Patimung Rajakhor Agulini Chittaranjan Road amchaini koktwma. Abo hai kheno thwinai Santosh Sahani bibisongni kok silsamung. Hotel nokphang bai mental torture khlaijakmani bagwi sabai patimung patikha hwnwi. Haino hai khungsa scooty malkhung tei khungsa Eeco malkhung naharlai thudalaimani bai lahar patimungo kwlai thwikha bihik bwsai. Patimung Bishalgarh Gokulnagar TSR camp amchaini koktwma. Koktwi salphungo khoroksa borok pukhrini podo bubar kholnani thangwi twio kulugwi thwimani koktwma. Thwinaini mung Omol Kanti Saha. Patimung Udaipur Chandrapur Colony amchaini koktwma. Patimungno nugwi nokni bororokni bisingo nukjakha kha khammung. Tabuk koktwma sukrubwi. Kaisa jorao football ni kaham players tongmani Tripura o. Football no bahai khe teibo lukurokni bwskango tisawi tubui manai. Aboni bagwino naharjagwi tongo dalbidal scheme. A tang bwdangrokno rwgwino tangsalo East Bengal tei Mohun Bagan ni football match no chengwi rwkha hasteni montri okra Professor Doctor Manik Saha. Tripura o obono puila Mohun Bagan tei East Bengal football team ni tournament. Tangsalo Makhanlal Saha Memorial League Cup football tournament o East Bengal Legend versus Mohun Bagan Legend ni bisingo wnglaikha batailaimung. Tangsalo kaisa pandani bisingtwi a salni football tournament no chengsawi rwkha hasteni montri okra Professor Doctor Manik Saha. Abo hai kheno a salni pandao manjakha Sport Minister Tinku Roy, Football Association of India ni achukphang Kalyan Dubey, Tripura Football Association ni tangphang Pranab Sarkar, Tripura Human Rights Commission ni Chairman Retired Justice Arindam Lodh, AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun adongrok. Aboni yagulo no pandao kok narwkha hasteni montri okra Professor Doctor Manik Saha. না, দেখুন, 60-এর দশকে, মানে, লাস্টের দিকে এবং 70 দশকের প্রথম দিকে এখানে ত্রিপুরাতে আমার যতটুকু মনে আছে, এখানে কিন্তু, মানে, এক একবার ইস্ট বেঙ্গল টিমও এসেছিল, মোহনবাগান টিমও এসেছিল এবং মোহামেডান স্পোর্টিং থেকে শুরু করে বিএনআর, এরিয়ান্স, এগুলো ক্লাব কিন্তু ত্রিপুরাতে, কালীঘাট, এইসব ক্লাব কিন্তু আসতো এখানে। তো এতদিন বাদে আমরা দেখলাম যে আমাদের ত্রিপুরা সরকারের স্পোর্টস ডিপার্টমেন্টের তরফ থেকে আমরা ইনফ্রাস্ট্রাকচার, বিশেষ করে ফুটবল গ্রাউন্ড, আমরা অনেক জায়গায়, আপনারা দেখেছেন যে সিনথেটিক, যে turf football ground আমরা বহু জায়গায় করেছি, নটা হয়ে গেছে, আরও তিন চারটা এর মধ্যেই হয়ে যাবে। তো আমার খুব ভালো লাগছে যে আজকে আমাদের সাথে যে football federation of India, ওনার যে প্রেসিডেন্ট কল্যাণ চৌবেজি আমার সাথে এসছেন, উনি নিজে এসছেন যে আজকের যে এমএল সাহা মেমোরিয়াল যে লিজেন্ডস কাপ, এখানে ইস্ট বেঙ্গল আর মোহনবাগানের যে ফ্রেন্ডলি ম্যাচ, এটা ত্রিপুরাতে কিন্তু সত্যিই বলছে যে এটা কিন্তু ত্রিপুরাতে প্রথম হয়েছে। যেভাবে ইস্ট বেঙ্গল মোহনবাগান, যাদের আমরা জানি যে চিরপ্রতিদ্বন্দ্বী দুটো ক্লাব, ওরা এখানে আজকে উমাকান্ত মিনি স্টেডিয়ামে ওরা এখানে এসছে। তো আজকে সকালেও ওনাদের সাথে আমার পরিচয় হয়েছে। আমাদের জন্য একটা অত্যন্ত খুশির বিষয় যে যেভাবে ফুটবলকে সামনের দিকে এগিয়ে নিয়ে যাওয়ার জন্য ত্রিপুরার, আপনারা জানেন যে আন্ডার 17 নিয়ে আমাদের ছেলে মেয়েরা ভালো রেজাল্ট করেছে, মানে চ্যাম্পিয়নও হয়েছে। তো ফুটবল আমাদের, বিশেষ করে আমাদের যে জনজাতি গোষ্ঠীর যারা আছে, ওরা কিন্তু খুব ভালো খেলছে। কোনো এক সময় ত্রিপুরাতে ভালো ভালো প্লেয়ার ছিল। আমরা চাইছি যে ওদের যে আজকে বিস্তারিতভাবে আমার সাথে প্রেসিডেন্ট মহোদয়ের আলোচনা হয়েছে যে আমরা আগামী দিন আমরা মানে কিভাবে এটা আরও ভালোভাবে মানে এই ফুটবল খেলাকে সামনে জনপ্রিয় করা যায়, তার জন্য বিভিন্ন আমরা স্কিম আমরা ঠিকঠাক করছি। আমার সাথে আমাদের স্পোর্টস মিনিস্টারও আছে, ওনার সাথেও আমি বলেছি, আগেও কথা হয়েছে, আমাদের সাথে মেয়র সাহেবও আছেন। তো সবাই মিলে আমরা একটা টিম হয়ে আমাদের সরকার, আমরা চাইছি যে ত্রিপুরার ছেলেমেয়েরা সবাই মিলে ফুটবলে গ্রাউন্ডে আসুক। এবং শুধু ফুটবল না, অন্যান্য খেলাধুলা আপনারা সবাই জানেন যে ত্রিপুরাতে সবাই খেলতে চায়, কিন্তু এতদিন ধরে সেরকম প্ল্যাটফর্ম ছিল না। ফুটবল আবার নতুনভাবে মানুষের মধ্যে একটা উন্মাদনা আমরা দেখছি আমরা এখানে, বিশেষ করে মানে এখানে আমার কাছে যা খবর আছে, অনেকে ইন্ডিয়া টিমের প্লেয়ারও এখানে আছে। তো আমি ওনাদেরকে সবাইকে স্বাগত জানিয়েছি এবং ওনাদেরকে দেখে ছোট ছোট ছেলেমেয়েরা, আগামী দিনের যারা প্রজন্ম, ইউথ, তারা উৎসাহিত হবে এবং খেলার প্রতি তাদের আগ্রহ অনেকটা বাড়বে। আমার মনে হয় যেরকমভাবে মাননীয় মুখ্যমন্ত্রী শ্রী ডক্টর মানিক সাহার উৎসাহে এবং প্রোৎসাহনে যেরকমভাবে ত্রিপুরায় ফুটবলের একটা নতুন সম্ভাবনা দেখা দিচ্ছে, আর এখানে যখন ওনার সাথে আমার দুপুরবেলায় দীর্ঘক্ষণ কথা হলো, উনি আমাকে জানালেন কীরকমভাবে ত্রিপুরার জেলাতে মেয়েদের ফুটবলও সমান জনপ্রিয় হয়ে উঠেছে ছেলেদের মতো। তো দীর্ঘ কয়েক দশক বাদে আপনি দেখছেন যেরকমভাবে মোহনবাগান ইস্ট বেঙ্গলের লেজেন্ড খেলোয়াড়রা এখানে খেলছেন আগরতলার মাটিতে। আমার দৃঢ় বিশ্বাস, আগরতলা তথা ত্রিপুরার যে ছোট ছোট ছেলেমেয়েরা আছে, তারা এখান থেকে অনুপ্রাণিত হবে, তারা ফুটবলকে নিজের জীবিকা এবং পেশা হিসেবে দেখার চেষ্টা করবে। সর্বভারতীয় ফুটবল ফেডারেশনের তরফ থেকে ত্রিপুরা ফুটবল অ্যাসোসিয়েশনের সাথে মিলে আমরা ত্রিপুরা রাজ্য সরকারের সাথে মিলে কিভাবে ত্রিপুরাতে ফুটবলের উন্নতি করা যায়, শুধু কেবলমাত্র পেশাদার খেলোয়াড় নয়, ফুটবলের মাধ্যমে কিভাবে তাদেরকে জীবনের মূল স্রোতে, কিভাবে নেশামুক্তভাবে, কীরকমভাবে একটা অনুশাসিত জীবনের মধ্যে আনা যায়, সর্বতোভাবে চেষ্টা করা হবে। আমার দৃঢ় বিশ্বাস, মাননীয় মুখ্যমন্ত্রীর কাছ থেকে আমরা সমস্ত সাপোর্ট অ্যাস্ট্রোটার্ফ নিয়ে একটু বিতর্ক থাকে, অ্যাস্ট্রোটার্ফ বসানো নিয়ে কি বলবেন এটাতে, যে ফুটবল ক্ষতিগ্রস্ত হয়? না, ফুটবল ক্ষতিগ্রস্ত হয় না। অ্যাস্ট্রোটার্ফ একটা ভালো ইনফ্রাস্ট্রাকচার। আপনি জানেন, আমাদের মতো দেশে যেখানে 140 কোটি জনসংখ্যা রয়েছে, সেখানে একটা মাঠ একদিনে একাধিকবার ব্যবহার হয়। কিন্তু সেখানে যদি রোদ ঝড় বৃষ্টিতে কী হয়, একটা মাঠের ঘাস সেরকমভাবে মেনটেন করা যায় না। অ্যাস্ট্রোটার্ফে আপনি যদি সারাদিনে 30টা ম্যাচও খেলেন, তাতেও অ্যাস্ট্রোটার্ফের কোনো ক্ষতি হবে না। এর গরমকালে খেলোয়াড়দের মাসেল পুল হওয়ার একটা সম্ভাবনা দেখা গেছে, কিন্তু খেলার আগে যদি হকির মাঠে যেমন জল দেওয়া হয়, তেমন যদি ফুটবলের অ্যাস্ট্রোটার্ফে জল দেওয়া হয়, তাহলে খেলোয়াড়রা চোট পাবেন না। আমি এটাকে ভীষণ রকমভাবে সাধুবাদ জানাচ্ছি যে ত্রিপুরার মতো একটা ছোট রাজ্যে নখানা অ্যাস্ট্রোটার্ফ মাঠ তৈরি হয়েছে এবং মাননীয় মুখ্যমন্ত্রী জানিয়েছেন যে তিনি আগামী দিনে আরও এই ধরনের মাঠ তৈরি করবেন, যাতে এখানকার ছেলেমেয়েরা ফুটবল খেলার পরিকাঠামো পায়। আমি তাকে এই বিষয়ে শুভ Pandani paithago football tournament o kwplai wngnairokno yapharjakha prize. Abo hai kheno a salni prize distribution pandao manjakha Montri Tinku Royno khobwi tei kubun narwuairok. Rajakhor Agulni simi Pranamni kokthum chini khorang. Haino hai sak hamya nainani thangwi kobirajni logio tongnai motok khlaijakmani koktwma kasui phaikha. Patimung Jatrapur thanani Baspukur amchaini koktwma. Patimungni yagulo sago dukhu manaino twlangjakha sakham nogo. Abo hai patimungno nukha hinkhe no Jatrapur thanani police no rohorjakha koktwma. Patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha police. Phiyaba patimungni kubui koktwma tamo police ni saitugwi naitongmani yagulo no sai manai. আমার বোনের বাড়ির পাশে, হ্যাঁ। ওই পাশের বাড়ির ওই, তো আমরা আইছি দেখতাম বিল্লা, তো আইছি দে, তো বোনের বাড়িতে আইছি আর কি। তো আমার পরে তারা বলতেছে, "কই, এ, বোন, আরে ভাই, একটা কাজ করো, এ তো গেছে গা বাসপুর, তা ওটা কি রূপল আছে নাকি, তা বাসপুর গেছে, তার যে তো আমরা গাড়িটা লয়ে গেছি।" তো তাইনে বাবু আছে, যে কোপ দিছে তাইনে বাবু আছে, ইন্ডিয়ান লোকের বাবু আছে, তার ছোট ভাইও আছে। তো গেছি আমরা সবাই মিলে, আরো দুই তিনজন আছে। তো সবাই গেছি, যাই সেটা আমরা সাইডে দাঁড়িয়ে রয়েছি, তার বাবু আছে, আমরা সব এক লগে দাঁড়িয়ে রয়েছি। তো তারে জিজ্ঞেস করি, "ভাই চল, ভাই চল, তুই কি তোরা কেডা?" এখন, "কই তোরা কেডা?" তো আমি কই, "আমরা তোরা বাইরে রই, চিনস না তোরে? চল বাইরে চল, তোর বাবু তো আছে।" তো তার বাবু কিন্তু কইতাছে, "চল বাইরে চল।" তার বাবুর কথা মানে না, তে আইতো না। তো যাক, দাঁড়িয়ে রয়েছে। তো এর মধ্যে তে কিতা হচ্ছে, কিন্তু ঘুরছে, ঘুরছে, তার বাবু পিছে পিছে ঘুরতেছে বাজারো। তো তার বাবুর লগে আইছে ঘুরে, আমরা দাঁড়িয়ে রয়েছি জায়গা। তো আইসেরা ওই পাশে দাও গেছে যে, এনে আইসে, আইসেরা তো দাও গেছে, দৌড়ান দিছে। আমরা দুজন এক লগে দাঁড়িয়ে রয়েছি, আমরা দৌড়ান দিয়েছি। দৌড়ান দিতে আমি একদিকে গেছি গা, এবার একদিকে গেছে, যাইতে এবার পড়ে গেছে, পড়ে যাওয়ার ঘুরতে গেছে। এরপর বাজার মানুষ ধরছে আর কি। Bureau Report, Chini Khorang. Haino hai Lephunga thana Kalapania amchaini rubber bagano mankha kaisa drone. Abai patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha police. Patimungno twi koktwmani bisingtwi saimankha Lembucherra outpost ni Kalapani amchaini Akash Debbarma mungwi khoroksa borok rubber bagano samung khlainani thangwi nugwi mankha drone klaijak. Aboni yagulo police no rohorjakha koktwma. Patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha Mohanpur ni SDPO, Lembucherra outpost ni police rok. Aboni yagulo a patimungno twi chaituk naitukmungo ongkhorjak tabuk police. আমরা খবর পাইছি যে লেম্বুছড়া আউটপোস্ট থেকে, তো পাওয়ার সাথে সাথে আইছি, আমার পরে এসডিও সাহেবও আইছেন। কালাপানিয়া জায়গার নাম। তো রবার বাগান থেকে একটা মানে ড্রোন পাওয়া গেছে, পড়ে রয়েছে। তো পড়ার সাথে সাথে আমরা গেছি জায়গাতে, গিয়ে দেখলাম পড়ে রয়েছে, সেখান থেকে লয়ে আইছি। তেমন তো কিছু নাই। এলাকাবাসী তো এখন তো খুব এটা বিভ্রান্ত, ভয় লাগে, এটা অনেক যেগুলো তো কইতাছে। ভয় পাওয়ার তো এখানে কিচ্ছু না। কারণ এটা ড্রোন আমরা নিজের হাতে ধরে লয়ে এলাম। হ্যাঁ, এখন দেখবো খবরা খবর কই থেকে কি আসে, বিষয় আছে। ড্রোনের সাথে কোনো কিছু একটা, এটা কি অন্য দেশ থেকে না কোনো কিছু পাওয়া গেছে নি? না, না, আমি তো ড্রোন পাওয়া গেছে, শুধু ড্রোন পাওয়া গেছে, ঠিক আছে। কোন থানাতে এটা? কোন থানাতে? আমি এটা তো মানে লেম্বুছড়া আউটপোস্ট, তো under Lefunga PS. Thank you. Bureau Report, Chini Khorang. CITU Jirania bwkhaksa committee ni luachijakma bai koktwsalo Sodor CITU tangnogo khlaijakha blood donation, organ donation tei eye donation camp. Manjakha hasteni kwcham montri okra Manik Sarkar, keboni bodolni ojama Jitendra Chaudhary, kwcham montri Manik Dey, GMP ni adong Radhacharan Debbarma kosong. Pandani paithago sak muchungwi thwirwmani thaio thangwi berainaikha manjaknai narobairok. Aboni logi logi no sak muchungwi thwirwnairok bai kok sakha pandao manjaknai narobairok. Aboni yagulono pandani paithago koktwma thumnairokni swngmungno kok phiroknani thangwi kebengni bodolni ojama Jitendra Chaudhary tamo sakha phaidi khwnamwi nailaiano tabuk. এটা যে হয়তোবা এই যে আমি পত্রিকায় দেখেছি আজকে, সেরকম যে একদম কি বলে আনুষ্ঠানিক সিদ্ধান্ত গ্রহণ করে যেন এবছর আমরা পতাকা তুলব না, এইভাবে হয়তো হয়। এবং সাধারণত যে দপ্তর, যে আমাদের GA political department, ইয়েতে, রাজ্য সরকারের, তারা এগুলো দেখভাল করে থাকে এবং একজন সিনিয়র মোস্ট মন্ত্রীকে প্রত্যেক বছর দায়িত্ব দেওয়া হয়, যদি মুখ্যমন্ত্রী না আসতে পারে। কিন্তু এবার এটা হয়েছে। তো এরকম একটা ভুল, হ্যাঁ, ভুল হয়, কিন্তু এরকম একটা ভুল, এটা অত্যন্ত, কি বলে, দুঃখজনক এবং আমি বলবো অবাঞ্ছিত ভুল। কিন্তু আরেক দিক থেকে দেখা যায়, এই ভুলটা, এটা অস্বাভাবিক না। ভারতীয় জনতা পার্টির নেতৃত্বে যে সরকার, তাদের সময়তে একেবারে আনুষ্ঠানিকভাবে এরকম সিদ্ধান্ত না হলেও এই ভুলটা স্বাভাবিক। কেননা ভারতীয় জনতা পার্টি ব্যস্ত ডক্টর শ্যামাপ্রসাদ মুখার্জি, সাভারকার, আরএসএস, যাদের ভারতের স্বাধীনতা আন্দোলনে কোনো সম্পর্ক নেই, বরঞ্চ তার বিরোধিতা করেছে, স্বাধীনতা আন্দোলনের পিঠে ছুরি মারার চেষ্টা করেছে, ব্রিটিশদের দালালি করেছে। যেমন এই যে গত পরশুদিনও আমরা দেখেছি, দিল্লিতে লাল কেল্লার প্রাকার থেকে মাননীয় প্রধানমন্ত্রী যে বক্তৃতা করেছেন, এতদিন তারা আরএসএসের কথা বলতেন, কিন্তু এই প্রথমবার আরএসএসের প্রাকারে দাঁড়িয়ে যে আরএসএস তেরঙ্গা ঝান্ডাকে বিরোধিতা করেছে, যে যে আরএসএস ভারতের স্বাধীনতাকে বিরোধিতা করেছে, যে আরএসএস সংবিধানকে বিরোধিতা করেছে। Rajakhor Agartala ni simi Amit ni kokthum, Chini Khorang. Haino hai kaisa patimungno tei bolai toklai wnglaimani bai sago dukhu mankha khoroksa. Bini mung Dilwar Hossain. Patimung Unakoti Kolakhetro bwskangni koktwma. Paithago sago dukhu mannaino twlangjakha Unakoti Hangkor Sakham nogo. Abai patimungni koktwma mankha hwnkhe no patimung thaio thango sogwikha police. Paithago patimungno twi chaitugwi naitukmungo ongkhorjak tabuk police. Phiyaba asalni patimungno twi amchai gwnangwi nukjakha phlaka phlap. মানে আমার বাড়ি লাগিয়া পুরা। হ্যাঁ। আমি আর দিলওয়ার, মানে দিলওয়ার আমার চাচা পরে, আমরা আইছি তোমার টাউনের কলাক্ষেত্রের সামনে আইছি। মানে তাইন কইছে আমার সর ফাঁকাই, আমরা আইছি, আইয়া মানে মৌসুমের দোকানের সামনে বাইক স্ট্যান্ড করছি। করি আমরা রাস্তার বাম সাইডে আইছি, মানে সজনের সাইডে দোকান ওখানে আইছি, মানে আমরা চা খাইতেছি। তখন মানে রাস্তা ধরে আইতেছে মুকাব্বির আর তার ভাই হইছে গিয়া ইলিয়াস। তারা বাড়ি কোন জায়গা? তার বাড়ি হইছে গিয়া চিনি বাগান, ভগবানের চিনি বাগান। হ্যাঁ। তার মসজিদের লাগা বাড়ি। তারা আইছে, তারা মুকাব্বিরের যে তোমার বড় ভাই ইলিয়াস, এ অত লম্বা চাকু লই আইছে, আইয়াও মানে কোনো মাত কথা নাই। তাইনে ওসা চাইতে, তাতে মাত লাগছে মানে, আর দিলওয়ার যে তাইনে কাছে লাগছে, ওইখানে বসছে, ওইখানে বসছে। আমারে মারিয়া ছিল, আমার অখন তোমরা তারে দিলওয়ার যে তারে লইয়া আইছো নি ঊনকোটি জেলা? প্রথমে গেছি আরজিএমে, ওখানে ভগবান ডিস্ট্রিক্টে লইয়া আইছি। তার অবস্থা কেমন আছে? তার পরিস্থিতি মানে খারাপ, পুরো অবস্থা ঠিক আছে। Bureau Report, Chini Khorang. Koktisalo Agartala Sports Journalist Club ni luajijak bai Florida Sportsman Award Ceremony khlaijakha. Pandao narwai okra wngwi manjakha Sports Minister Tinku Roy. প্রথমে আমরা অতিথিদের বরণ করে নিচ্ছি উত্তরীয় ফুল এবং হাতে। देवं हेरम्बं प्रणमाम्यहम्। Abai kheno manjakha Agartala Press Club ni President Pranab Sarkar, Samsundar Co Jewellers ni CEO Rupok Saha no khobwi kubun adongrok. Asalni pandano twi dalbidal koklam narwkha manjaknai narwairok. বিকাল 5টায় যে ফুটবল ম্যাচটা হবে, সেই ম্যাচ নিয়েই সবাই উৎসাহিত। আমার মনে হয় এই প্রোগ্রামটা খুব আমরা দীর্ঘায়িত করবো না, আমরা সবাই মাঠের অপেক্ষায় রয়েছি। তো আমি সবাইকে ধন্যবাদ জানাবো এবং এই ম্যাচে আপনারা যারা সাংবাদিক বন্ধুরা রয়েছেন, এখানে সানিধ্য রয়েছে, গতকালকেও তিনি একটা ক্রীড়া অনুষ্ঠানে উপস্থিত ছিলেন। যদিও সেটা ত্রিপুরা ক্রিকেট অ্যাসোসিয়েশনের অনুষ্ঠান ছিল, সেখানে উনি উপস্থিত ছিলেন। গতকালকেও আলোচনা হয়েছে, আজকেও আবার আমাদের ক্রীড়া সম্বন্ধিত বিষয় নিয়ে আলোচনা এবং একটা অনুষ্ঠান। দেখুন, আমাদের এই যে ছোট রাজ্য হলেও, এর আগে আমাদের বক্তা বলেছেন যে আমরা ছোট রাজ্য, আমাদের এখান থেকে কলকাতা থেকে গিয়ে তিনি যখন নেতৃত্ব দেন কোনো একটা ক্লাবে, গর্ববোধ করেন। আমিও ক্রীড়ামন্ত্রী হিসাবে ছোট রাজ্য হলেও আমি গর্ববোধ করি যে এই রাজ্যে, এত ছোট রাজ্যে আমরা উত্তর পূর্বাঞ্চলের মধ্যে যদি দেখি, আমরা জনসংখ্যার দিক দিয়ে দ্বিতীয় রয়েছে, কিন্তু আমাদের এখান থেকে এত প্রতিভাবান খেলোয়াড়রা বেরিয়েছেন সর্বভারতীয় স্তরে। সম্মান জানাচ্ছেন জেলামন্ত্রী। পুরাটা তো আজকে একটা গর্বের দিন, জিতেন সংস্থানদের কাছে এটা যেমন গর্বের দিন, সৌভিককে নিয়েও তারা কিন্তু গর্ব করে। Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. আর ইস্টবেঙ্গল ক্লাবের সচিব রূপকদা আমাদের মধ্যে আছেন, রূপকদাকে অনুরোধ করব। Koktisalo kaisa pandani bisingtwi Gori Shankar Bastralaya o launch khlaijakha Durga Puja new collection tei special offer. Manjakha Belur Math Ramakrishna Mission ni Porom Pujyo Indratmananda Maharaj tei Tripura State Women's Commission Chairperson Jharna Debbarma no khobwi tei kubun adongrok. আমাদের আজকের অনুষ্ঠানের শুভ সূচনা। আমরা পালন করছি এক চিরন্তন ভারতীয় ঐতিহ্য। মহোদয়কে, শ্রীমতী জয়া দেব মহোদয়কে। Bisi brumni hai kheno taklai bisio bo pherlaimung kwrwi. Haino hai Osa mwtai eba Durga Puja ni swkang hasteni lukurokni bagwi kaisa kaham offers tubui phaikha Gori Shankar Bastralaya. Koktisalo kaisa pandani bisingtwi a offers rokno saklaijakha. Abo hai kheno taklaini offers o tubujakha 1000 rangni risum paikha hwnkhe tongnai kaisa coupon. Abo hai kheno paithago lucky draw manai khoroksano rwjaknai malkhung, khoroknwino rwjaknai scooty, khorokthamno rwjaknai washing machine tei 100 bororokno rwjaknai sokat hwnwi sakha. A offer tongnai 28 October jora. Abo hai hwnwino koktisalo kaisa kokthum panda khlaiwi saklaikha Gori Shankar Bastralayani nokphang. আজকে আমরা এখানে সবাই উপস্থিত হয়েছি যে সবাই জানে দুর্গাপুজো আসছে, আর দুর্গাপুজো বছরের সবথেকে বেশি কেনাকাটা আমাদের বাঙালিদের জন্য তো একটা মহা উৎসব বলতে গেলে। তো আজকে দুর্গাপুজোর যে কেনাকাটা হবে, সেই কেনাকাটার নতুন কালেকশন আমরা আজকে লঞ্চ করছি, পুজো কালেকশন। কি কি আছে এখন? নতুন অফার কি কি দেওয়া আছে? কি অফার আমরা এবছর নিয়ে এসেছি, আমাদের সমিতির যৌথ উদ্যোগে একটা অফার এনেছি আমরা। 1000 টাকার কেনাকাটি করলে তারা একটা কুপন পাবে। সেই কুপনে নাম আর মোবাইল নাম্বার লিখে ড্রপ বক্সে ড্রপ করতে হবে এবং লাকি ড্রয়ের মাধ্যমে, মানে, যারা পাবে, লাকি হবে, একজন না, কয়েকজন আছে, আমি টোটাল নাম্বার বলে দেবো আমি। একজন পাবেন একটা চার চাকা গাড়ি, দুজন পাবেন স্কুটি, তিনজন পাবেন ওয়াশিং মেশিন এবং তাছাড়া 100 জন পাবেন আরও অন্যান্য অনেক রকম উপহার। কত টাকার কেনাকাটা? 1000 টাকার কেনাকাটিতে করে একটা কুপন, 5000 টাকা কেনাকাটি করে পাঁচটা কুপন। এই অফারটা চলবে, আমরা যেহেতু পুজোর পরেই আবার কালী পুজো আছে, তারপরে বাঙালির আর এক উৎসব ভাইফোঁটা। আমরা এই অফারটা ভাইফোঁটার দিন অর্থাৎ 24শে অক্টোবর অবধি চালাবো। 26শে অক্টোবর আমাদের ইচ্ছে আছে, 26শে অক্টোবর আমরা লাকি ড্রটি করবো। চেষ্টা করবো একটা বড় হয়তো প্রেস ক্লাবে করার ইচ্ছে আছে। এখান থেকে সকল জনগণকে কি বলবেন, রাজ্যের জনগণ? রাজ্যের জনগণকে বলবে, আমরা গৌরীশঙ্করে আসুন। গৌরীশঙ্করে প্রথম কথা হচ্ছে, এখানে পুরো ভারতবর্ষে প্রতিটি প্রান্তের শাড়ি আপনারা পাবেন, সে নর্থ থেকে সাউথ, ইস্ট থেকে ওয়েস্ট, প্রতিটি প্রান্তের শাড়ি পাবেন। আর একটা সুখবর আপনাদের মাধ্যমে আমরা এখানকার আগরতলাবাসী এবং ত্রিপুরাবাসীদের জানাতে চাই যে আপনাদের আশীর্বাদে আমরা এই ব্যাঙ্গালোর এবং বেনারসে নিজেদের production unit start করেছি। সেখানে আমাদের নিজস্ব ডিজাইন দিয়ে, নিজস্ব সুতো দিয়ে, মানে, চেষ্টা করি ভালো থেকে ভালো কোয়ালিটির মাল ডাইরেক্ট তৈরি করে ডাইরেক্ট কাস্টমারের সামনে নিয়ে আসার আমরা চেষ্টা করি, যাতে মাঝখানে যারা রিটেলার আছে, যারা সেমি রিটেলার আছে, তাদের হাত ঘুরে যে রেটটা বেড়ে যায়, সেই রেটটা যাতে না বাড়ে, আমরা সুলভ মূল্যে ভালো কোয়ালিটির মাল ত্রিপুরাবাসী এবং আগরতলাবাসীর হাতে তুলে দিতে চাই। এছাড়া আমাদের নেক্সট যে প্রজেক্ট আছে, সেটা সুরাটে আমাদের আর একটা production unit start করব। আর আমরা যে ইউনিটটা স্টার্ট করছি, সেটা ব্র্যান্ড আমাদের রেজিস্টার্ড ব্র্যান্ড আড়ং বলে। এখানে দেখতে পাচ্ছেন যে আড়ং, এটা আমাদের registered brand, all India registered করা আছে। এই ব্র্যান্ডে মাল আমাদের ছাড়া আর কোনো কোথাও পাবেন না। তো এই ব্র্যান্ডেরই আমরা এই তিনটে জায়গায় প্রোডাকশন স্টার্ট হচ্ছে। আমার নাম দীপক লাল, আমি গৌরীশঙ্কর বস্ত্রালয়ের বিজনেস অ্যাডভাইজার। প্রফুল্ল নিজে আমার কাছে কয়েক বছর আগে গিয়েছিলেন। অত্যন্ত ধার্মিক মানুষ এবং প্রতিষ্ঠিত বস্ত্রাগারের কর্ণধার, কিন্তু সামান্যতম অহংবোধ বা ব্যবসায়িক বুদ্ধি আমি কিন্তু ওনার মধ্যে দেখিনি। এত সুন্দর মানুষ আমার জীবনে খুব কমই এসেছেন। এরপরই রয়েছে ওনার গুণধর পুত্র পঙ্কজ বাবু, যার অর্থ হচ্ছে পদ্ম ফুল। সে পদ্ম ফুলের মতোই দেখছি তিনি ক্রমশ বিস্তার করছেন চারিদিকে। তার যে ছোট সংসার, এই গৌরীশঙ্কর বস্ত্রালয়, সেটা ক্রমশ পদ্ম ফুল যেমন প্রসারিত হয়, সেইভাবে প্রসার লাভ করছে এবং বহু মানুষ ওনার দ্বারা উপকৃত। এবং এত অমায়িক ব্যবহার, এয়ারপোর্টে আমার সঙ্গে ক্ষণিকের দেখা, তাতেই উনি আমাকে বলতে পারেন যে একবার অ্যারেস্ট করে নিয়ে চলে এসেছেন এখানে। তো আমার কাছে, আমি সত্যি কৃতজ্ঞ তার ভালোবাসার প্রতি। আমার যে একটা অকৃত্রিম ভালোবাসা, সত্যি আমি মুগ্ধ হয়েছি। এই বস্ত্রালয়ের কথা আপনাদেরকে নতুন করে কি বলবো? ক্রমশ আমি দেখেছি, যারা ধরুন ঈশ্বরের পথে আছে, যারা ধরুন একটা সততার সঙ্গে তার ব্যবসা বুদ্ধি ইত্যাদি করছেন, সে প্রতিষ্ঠান প্রসারতা লাভ করবেই, সমৃদ্ধি লাভ করবেই, এই আমাদের দৃঢ় বিশ্বাস। তো কেননা গতকালই গেছে ভগবান শ্রীকৃষ্ণের জন্মতিথি। মঠে থাকলেও প্রতিদিন স্মরণ করি। ইনি আর কেউ নন, উনি শ্রী মা সারদা দেবী। এই Rajakhor Agulini simi salsani kokthum chini khorang. Char sal horo Baikhora English Medium School o thungjakha final volleyball tournament match. Manjakha prominent social worker Doctor Jalal Mia no khobwi tei kubun adongrok. Baikhora tei Julaibari amchaini khoroknwi bir jawan no muitok khlai chengjakmani volleyball tournament. 16 bodol volleyball team no twi chengjakha a tournament. Pandani paithago final match o kwplai wngnairokni yago yapharjakha trophy tei cheque. যে 15,000 টাকার যে cash money আজকে চাকরি পাইছিল 90-তে। আপনার স্বামীর নাম কি? 1990-তে। আমার স্বামীর নাম অমল সরকার। কখন চাকরি পাইছিল উনি? 1990-তে। তো এরপরে? এরপরে 17-এ, এই 2017-তে উনি শহীদ হয়েছিল। কোন জায়গাতে? কোন জায়গাতে? এই আসামের, এটা কাজলগাঁও ধরে, চিরাং ডিস্ট্রিক্ট। তো ওই জায়গাতে তখন ডেট ছিল 9/5, 9/5/2017। এই যে আজকে জালাল, কেমন লাগছে? ওটা দেখে তো আমার কাছে খুবই আনন্দ লাগে, এবং প্রতি বছর এখানে যে আমি আসতে পারি, ওরা যে আমাকে ডাকে বা সম্মান করে, এটা দেখে আমার মানে মনে হয় যে আমার দেশের মানুষ বা আমার পাড়ার লোকজন আমাকে মনে রাখে, এই জিনিসটা আমার কাছে খুব ভালো লাগে। করতালি কামনা করছি। APJ Abdul Kalam. Chandra Bazar ni simi Bikram ni kokthum chini khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi chini khorang. Khulumkha, ang Manorama. Ang Lipika. Puila khe ang norok jotono koktwma kaisa kaham sanani sep mankha. Bo Akshaya Tritiya o Radha Krishna Jewellery brangni collection deino naithok tei offers bo chini bagwi twiwi phaiha. 23rd April tei 7 May ni bising phadi chwng joto o naithok tei chwngsasa haparo habwi nailaiwi Akshaya Tritiya ni rangchak, diamond tei ruphaini jewellery. 100% exchange value mainai, rangchak samo joto purchase no assured gift bo mainai. Phaidi, visit khe phaidi, tre nangni Akshaya Tritiya no naithothok khe khedi. 400 ni off mannai golden jewellery making charge o tei diamond jewellery making charge o hwnkhe norok mannai 100%. 20% off mainai silver jewellery making charges o tei gemstone ni MRP o pho, hinkhe mega lucky draw o tongo thaitham scooty. Tei kaisa kok, norok oro amazing discount ni logi o low making charge tei assured gift bo mannai nini purchase o. Ang khe aini pick kheha, ta khe nang pho nangni pick khedi. Visit khlaidi Radha Krishna Jewellery ni showroom no. Usha Bazar, Agartala, Dharmanagar, Belonia, Udaipur o. 7 May ni swkang. Hambai. Yaphango Kaitorni swmai tini le chwng mankha, nangmani pohorno phaidi chwng khulumnai, baya phaidi mwsana. Kok khnaya borokni langmao hamsamung kwrwi. Hamsamung kwrwi simiya ma se ma komornai. Kok khnanai borokni langmao khe hamsamung phaio. Hamsamung phainai simiya ayuk kolokbo wngnai. Shyam Sundar Company Jewellers, শুভ অক্ষয় তৃতীয়া। 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, রূপোর মুদ্রা ও রূপোর সামগ্রী, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। Khulumkha, ang Pinaki Debbarma. Tripura hasteni joto lukurokno no Swarna Kamal Jewellers ni bwkhaktwi Rath Yatra ni kha kaham tei khulumung yapharo. Swarna Kamal Jewellers nokni bagwi tubui phaikha Swarna Varsha offer. O offer chengrijaknai 23rd June ni simi 12 July jora. Taibo tongo nokni bai koktwma kaham. Abo wngkha norok kwcham rangchakno swlaiwi bo kwtal hallmark gwnang rangchakni manwi twlangnani sepbo tongo. Obo simiya, kotor khwlai diamond ni necklace exhibition bo chengwi rijak. Gold ni making charges rwkhe tongnai.